ครอบครัวที่อยู่กันมีพ่อแม่ลูกสามคน ฐานะครอบครัวก็บ่ได้ดีอิหยังมากมาย หาเช้ากินค่ำ บ้านหลังน้อยๆ เป็นบ้านหลังน้อยๆ ที่แบบว่าบ่แม่นว่าสิแบ่งจัดแบ่งสรรปันส่วน ห้องนั้นคนนั้น ห้องนี้คนนี้เนาะ ตามฐานะ เพิ่นก็จะเป็นห้องแบบว่าเป็นบ้านโล่งๆ ก็ใช้วิธีโดยการที่แบบกั้นห้อง เอาผ้ามากั้นมาขึง แค่นั้นเอง ในการเป็นอยู่ในบ้าน ลูกสาวก็วัยอายุ 30 ปี 30 ปีก็ยังบ่ทันมีผัว อยู่นำพ่อนำแม่ไป เพิ่นก็อยู่ดูแลพ่อแม่จั่งซี้นะ แล้วทีนี้แม่น่ะ อายุมากแล้วเนาะ เข้าสู่วัย 50 แล้ว ส่วนพ่อนี่ก็ไล่ๆ เป็นอายุหลายกว่าแม่อยู่ ตามสภาพครอบครัวนั่นล่ะ อยู่ไปดูแลกันไปเรื่อยๆ แล้วแม่น่ะเป็นคนที่ชอบขยัน เป็นคนที่ปลูกผัก เฮ็ดสวนครัว เพราะว่าอยากหยังก็ปลูกกิน บ้านนอกคอกนาเฮา ทำฮั้วทำสวน เฮ็ดไร่เฮ็ดนา อยู่กันไป ในแต่ละเช้า ยามเช้ายามแลงนี่ แม่จะไปหดน้ำผัก ไปดูแลผักลาว บางมื้อลูกก็ไปซ่อย ไปหดน้ำไปซ่อย บางมื้อลูกก็บ่ได้ไป ก็ดูแลอยู่ในบ้าน และที่สำคัญคือช่วงหน้าหนาวนี่ แม่นี่ตื่นแต่เช้า แต่ยังมืดเช้าหล้าอยู่ ไปหดผักลาว ลาวก็ลุกไป พอสักพักหนึ่ง พอสายๆ แหน่จั่งซี้ ลูกก็มาเฮ็ดกับข้าว ตื่นมานึ่งข้าว คือกิจวัตรประจำวันของสองแม่ลูกนี้ ส่วนตัวพ่อก็ไปทำงานตามฮั้วตามสวน ตามไร่ตามนา คือแบ่งหน้าที่กันไป นี่คือชีวิตประจำวันของครอบครัวนี้ แต่มีสิ่งหนึ่งที่แปลก แล้วก็บ่คิดว่าจะเกิดขึ้น นั่นก็คือความคิดของพ่อ ผู้เป็นพ่อก็จะแบบว่า ความคิดความอ่านจั่งใดก็บ่ฮู้ คือลูกนับก็คือว่าโตในวัยแบบว่าจั่งใด เป็นสาวเต็มตัวแล้วเนาะ ในวัยเป็นสาวเต็มตัวแล้ว ก็หน้าตาก็ถือว่าสวย หน้าตาดีพอสมควร พ่อเนี่ยก็ คือเพิ่นสิเป็นคนที่แบบว่าเงียบๆ เป็นคนที่นิสัยดี ถือว่าเป็นคนนิสัยดี บ่ไปเที่ยวไปเลาะไส บ่ติดเพื่อน อีกอย่างหนึ่งก็คือว่านั่นล่ะ การไปการมามันลำบาก เพราะว่าฐานะครอบครัวบ่ดีเนาะ รถราก็บ่มีจั่งซี้นะ เพิ่นก็อยู่ติดบ้าน เพิ่นสิเป็นคนอยู่ติดบ้าน บ่ค่อยไปไส แล้วทีนี้พ่อน่ะก็จะมีความคิดคือจั่งแบบว่าใกล้ชิด แล้วก็อยากจะแบบว่าอยู่ใกล้ลูกจั่งซี้นะ ในความคิด คือจั่งกับแบบว่าหนุ่มๆ สาวๆ จั่งซี้ เป็นจั่งซี้มา ก็รู้สึกว่าสำหรับลูกอะ รู้สึกว่ามันก็ 3-4 เดือนได้ที่เกิดเรื่องแบบนี้ขึ้น พ่อพยายามเข้าใกล้ พูดคุยจั่งซี้ คือลักษณะเหมือนกับว่าใกล้ชิดจนเกินความเหมาะสมระหว่างพ่อแท้ๆ เนาะ แล้วทีนี้วันหนึ่งยามเช้าเนี่ย ลูกก็บ่ทันลุกเป็นปกติ ก็คือยังนอนอยู่ มันก็เป็นนอนโซนของไผของมัน ข้างนี้ก็เป็นของพ่อแม่ ข้างนี้ก็เป็นของลูกสาว ก็นอนไป ส่วนแม่ตื่นไปแต่เช้า ปกติของลาว คือยังอยู่สองคนนั่นก็คือยังลูกสาวกับพ่อ ลูกก็รู้สึกแปลกๆ ว่าคือจั่งมีคนมาสัมผัสตามร่างกาย เพราะว่าคนช่วงตี 4 ตี 5 จั่งซี้เนาะ ตี 5 จั่งซี้ มันก็แบบว่า มันก็พอมืด เห็นแหน่บ่เห็นแหน่จั่งซี้นะ แล้วผู้เฒ่าน่ะ เพิ่นก็ไปเฮ็ดประสาของเพิ่นจั่งซี้ แล้วตัวลูกสาวนี่ก็รู้สึกแปลกๆ ว่ามันคือจั่งมีอิหยังมาสัมผัสโตจั่งซี้นะ หลับๆ ตื่นๆ เป็นช่วงที่นอนม่วนพอดี นอนดีนะช่วงนั้น มารู้สึกตัวอีกที มารู้สึกตัวอีกทีก็รู้สึกว่ามีคนเข้ามาสัมผัสโตจั่งซี้เนาะ ลูกสาวก็พยายามจะส่งเสียง จะแบบว่าจะเรียกผู้เป็นพ่อจั่งซี้ ว่าอยู่ใกล้ๆ จั่งซี้นะ แต่ความเป็นจริงแล้วมันก็บ่แม่นคนอื่น เป็นคนในบ้านตัวเองจั่งซี้ พอลูกรู้ตัวอีกที ก็คือพ่อก็เข้าประชิดโตแล้วจั่งซี้เนาะ แล้วกาลเวลาผ่านไป เวลาผ่านไป แล้วก็เรื่องราวก็คือแบบว่า เรื่องราวที่บ่ดีก็เกิดขึ้นจริงๆ แล้วก็ผ่านไปจั่งซี้ พอผ่านไป ลูกก็เงียบ ด้วยความที่ว่าบ่รู้ว่าสิเริ่มบอกแม่จั่งใดดี แล้วก็บ่กล้า ในความที่ตัวเองก็บ่กล้า แล้วก็ส่วนหนึ่งพ่อก็บอกว่า อย่าพูด อย่าเว้าเรื่องนี้ไป ก็คือบอกว่า อย่าเว้าเรื่องนี้ไป อย่าให้แม่รู้ บ่อยากทะเลาะกัน พ่อก็ให้เหตุผลแบบเนี้ย ลูก ในความที่ว่าเป็นลูกเนาะ ลูกก็เลยเงียบ ครั้งแรกจะเงียบไป ในความคิดของลูกคิดว่า มันครั้งแรกน่าจะจบไปนะ มันก็น่าจะจบไป ผ่านไป 3 วัน ก็เกิดเหตุการณ์แบบนี้อีกกับลูกสาว แล้วก็มีมาเรื่อยๆ มีมาเรื่อยๆ ระหว่างคนสองคน ก็จะเป็นลักษณะบ่อยครั้งขึ้นจั่งซี้เนาะ บ่อยครั้งขึ้น ทีนี้ลูกก็เงียบ บ่เว้าหยัง บ่เว้าหยัง บ่บอกแม่ แม่ก็บ่รู้เรื่องหยัง แม่ก็ทำหน้าที่ของแม่ไป คือว่าคนในบ้านมันจะปลอดภัยที่สุด สำหรับแม่คิดว่ามันต้องเป็นที่ปลอดภัยที่สุด มันต้องเป็นที่ไว้ใจได้ เพราะว่ามันบ่แม่นว่าคนอื่น สายเลือดประมาณนี้นะ แล้วทีนี้ผ่านไปเดือนที่ 2 เข้าเดือนที่ 2 สองคนก็ใช้ชีวิตปกติไป ส่วนแม่ก็บ่รู้เรื่องรู้ราว ก็ทำโตเป็นปกติไป เคยเฮ็ดหยังก็เคยเฮ็ดแบบนั้น ก็เฮ็ดแบบนั้นไป ทีนี้อาการของลูกมันก็แปลกๆ เพราะว่าเพิ่นเข้าสู่วัยหนุ่มสาวเนาะ ก็คืออาการแปลกๆ ก็คือแบบอาการเหมือนกับแพ้ท้อง อุกๆ อักๆ กินข้าวกินน้ำบ่ได้ แม่ก็แปลกใจว่า อ้าวนาง โตเป็นหยัง หน้าซีดหน้าเซียว ลูกเมื่อยบ่ บ่สบายหรือเปล่า ช่วงนี้ดูลูกบ่สดชื่นเลย นอนบ่ค่อยหลับบ่ ด้วยความเป็นห่วงของแม่เนาะ ก็พยายามเว้า ตัวลูกนี่ก็บ่กล้าบอกว่าเป็นอิหยังจั่งซี้ ซึ่งด้วยอายุแล้วเนาะ บ่แม่นเด็กน้อย อายุ 30 กว่าปี ก็สิว่าบ่ฮู้ มันก็เป็นไปบ่ได้ อาการอิหยังต่างๆ นานา แต่บ่กล้าสารภาพเด้ บ่กล้าบอกแม่ คันบอกไปสิเฮ็ดจั่งใดน้อ ด้วยความรักแม่ แม่คงจะเสียใจ แต่ว่าสิ่งที่มันเกิดขึ้นก็บ่ได้เต็มใจ แต่มันก็ต้องแบบตามน้ำ ด้วยอิหยังต่างๆ นานา จักสิเริ่มต้นจั่งใดดี สิเฮ็ดจั่งใด ด้วยอันหนึ่งก็ความบ่กล้าเจ้าของ ความบ่กล้ามันก็เฮ็ดให้เรื่องราวมันไปกันใหญ่ มันเป็นเรื่องแบบว่า คือจั่งแบบบ่เต็มใจ แต่ก็ดูเหมือนกับเป็นใจน่ะนะ น้ำท่วมปากว่าซั้นเถาะ ลูกสาวนี่ก็อ้ำๆ อึ้งๆ บ่อยากเว้าหยัง ก็บอกแค่ว่า สงสัยลูกท้องบ่ดีแม่ กินบ่ค่อยได้ กินแล้วมันรู้สึกจั่งใดดอก มันกลืนบ่ลง บอกว่า ลูกกินข้าวแล้วมันกลืนบ่ลงแม่ จักมันเป็นหยัง แล้วก็แม่ก็เงียบไปเนาะว่า ลูกบ่สบาย ถ้าอาการบ่ดีก็ไปหาหมอเด้อลูก หารถหาราให้เพิ่นพาไปหาหมอ ใกล้บ้านเฮานี่ ดูว่าเป็นอิหยัง ถึงดูแบบเบื่ออาหารจั่งซี้ กินข้าวกินน้ำก็บ่กิน ด้วยความที่ว่าลูกเนี่ยบ่มีหนุ่มมาจีบเด้ บ่มีหนุ่มมาจีบ แม่ก็เลยบ่ระแวงว่าอิหยังจั่งใดจั่งซี้นะ ว่าจะมาเกิดเรื่องหนุ่มๆ สาวๆ เรื่องฉาว เรื่องบ่ดีบ่ ก็บ่คิด เพราะว่าบ่เคยมีไผมาจีบ ลาวก็อยู่กับพ่อกับแม่ไปจั่งซั้น สิถามว่าหน้าตาลาวบ่ดีบ่ คือมีไผมัก หน้าตาลาวก็บ่แม่นว่าสิขี้ร้าย พอแต่ว่าคนบ่อยากสนใจบ่เบิ่ง แต่ว่าก็มีไผมัก อาจจะเป็นส่วนหนึ่งคือแบบฐานะครอบครัวลาวบ่ดีบ่ คือจั่งใดจั่งซี้นะ แล้วลาวก็บ่ไปสุงสิงสังคม หรือว่าไปเที่ยวไปเลาะไประเหเร่ร่อนกับไผ เพื่อนคนใดก็ตาม ลาวก็อยู่ของลาวกับครอบครัวพ่อแม่จั่งซี้นะ อยู่ไป แล้วทีนี้เข้าสู่ 3 เดือน 4 เดือนเข้าไป อาการที่แพ้ที่หยังมันก็เริ่มเบาบางลงเด้ เพราะว่าช่วงเวลาหนักๆ ของคนแบบแพ้ท้องเนาะ ก็สิฮู้อยู่ว่าระดับเดือนใดเป็นเดือนใดจั่งซี้นะ ถ้าถึงขนาดนั้นน่ะ บางคนก็สิอาการแพ้ก็จะเริ่มหายไปแล้วจั่งซี้เนาะ เช่นอย่างเพิ่นเนี่ย เพิ่นก็ดีขึ้น ดีขึ้นแล้วก็ดูอวบๆ ร่างกายเพิ่นดูอวบๆ แม่ก็ว่า เฮ้ย อวบๆ เบิ่งข้างหลัง คนที่เคยมีลูกมาแล้ว คนที่เคยท้องเนาะ ลักษณะรูปร่างก็จะเปลี่ยนไป เพิ่นก็สิสังเกตได้ ผู้เป็นแม่สังเกตได้ว่า อ้าว มันคือแปลกแท้เนาะ คันว่ามีผู้บ่าวมาเกี่ยวมาพันนี่ คิดว่าแม่นท้องแน่นอนแหละลูก คือคิดในใจของแม่นะ แม่ ม่ก็คิดในใจแต่ว่า คันแม่นว่ามีแฟนแน่นี่ แม่นแน่นอน แม่ว่า แต่ว่าก็แค่คิด บ่ได้เว้าอิหยังออกมา แม่ก็สังเกต เริ่มแบบว่าข้างหลังก็ดูแบบอวบๆ ดูจั่งใดจั่งใดก็แม่นว่าท้องแหละ ดูแบบว่าท่าทีไห้เสียเหลือเกินจั่งซี้นะ แล้ววันนี้แม่ก็ถามว่า จั่งใดนาง อาการดีขึ้นแหน่บ่ ช่วงนี้เห็นกินแซ่บนอนหลับเนาะ แม่ก็ว่าเนาะ ลูกก็ว่า ดีขึ้นแล้วแม่ ดูแบบว่าก็บ่เมื่อย แล้วก็รู้สึกว่าเฮ็ดหยังก็รู้สึกว่ามันดีกว่าแต่ก่อนจั่งซี้นะ แล้วทีนี้ท้องน่ะก็เริ่มแบบว่าเริ่มเห็นมีท้องมีหยังนี่ แม่ก็เลยถามว่า ลูกอ้วนขึ้นนะ ดูใส่ชุดใส่หยังก็เห็นพุงโดยชัดเจน แม่ก็ว่าคนอ้วนมีพุงจั่งซี้นะ ด้วยความแบบว่าผู้สาว เว้าง่ายๆ ว่าผู้สาวเนาะ บ่เคยมีครอบครัวเนาะ คันอ้วนมันก็บ่น่าจะท้องใหญ่ขนาดนี้ออกมานะ เริ่มโผล่ออกมา เริ่มโผล่ออกมาจั่งซี้เนาะ 5 เดือนนี่ว่ามันขยับแล้วเด้ ในท้องเริ่มตีงแล้วแม่นบ่ล่ะ แล้วทีนี้แม่ก็สงสัย สงสัยอีหลี ก็เลยเอ่ยปากถามว่า หนู แม่ถามหนูแหน่ แม่สงสัยแฮง เอาโตเนี่ยดูคือจั่งกับคนท้องแท้ มันเป็นจั่งใดลูก คันแม่นว่าโตมีแฟนหรือว่าคบกับผู้ชายคนใดคนหนึ่งอยู่นะ แม่นี่ยืนยันเลยว่าลูกเนี่ยท้องเด้นี่ ก็เว้าเบาๆ กับลูก ย้านลูกเสียใจ ย้านลูกเสียความรู้สึก แต่ว่าเว้าในแบบว่าผู้หญิงด้วยกันจั่งซี้นะ เปิดใจคุยกันระหว่างแม่ลูกว่า มันเป็นลักษณะนั้น รูปร่างโตเนี่ยก็ดูแบบว่าจั่งใดจั่งใดก็แม่น โตดูแปลก แม่ก็ว่าจั่งซี้เนาะ ด้วยความที่ลูกน่ะก็รู้โตแล้วว่าตัวเองน่ะมีความเปลี่ยนแปลงอิหยังขึ้นแหน่ในร่างกาย ก็แบบว่า คือแบบก้มหน้าก้มตา แล้วก็แบบว่าน้ำตามันไหลแบบบ่รู้โตเนาะว่า แล้วก็สารภาพกับแม่นะว่า ลูกท้อง ลูกก็น่าจะท้องคือแม่ว่านั่นล่ะ เพราะว่าร่างกายมันเริ่ม มันมีอิหยังเปลี่ยนแปลงไปหลาย คือเว้าง่ายๆ ว่าในท้องอะมันเริ่มดุกดิกแล้วจั่งซี้นะ แล้วก็บอกแม่ แม่ก็แบบค้าง ตกแบบว่าตาค้างไปเลยแหละว่าเป็นได้ไปได้จั่งใด บ่มีไผมาจีบลูกนะ บ่มีไผมาหาลูก บ่มีแฟนนำเขา มันสิเป็นไปได้จั่งใดลูก มันเกิดขึ้นได้จั่งใด ผู้ชายคนใดมันเข้ามา มันซ่างมาใจกล้าแท้ ผู้ชายคนใดที่มันมากล้าลักลอย ผู้ใดที่มาหมิ่นศักดิ์ศรี ผู้ใดที่มาเฮ็ดให้ลูกแม่เป็นแบบนี้ ลาวก็เว้าด้วยความที่ว่าลาวแบบว่าลาวเสียใจเนาะ ที่สงสัยมานานแต่บ่กล้าเว้า พอ คือมันแบบว่ามันชัดเจนแฮงจั่งซี้นะ ในสายตาของคนที่เคยผ่านประสบการณ์ ก็เลยแบบว่ากระซิบเว้ากันแค่สองคนลำพัง ลูกก็สารภาพนะว่า จริงอยู่ บ่มีไผมาจีบลูกหรอก บ่มีไผว่าสิมาพูดคุย ถึงขนาดว่ารักว่าชอบ คือเว้าง่ายๆ ว่าบ่เคยคบหนุ่มคนใดด้วยซ้ำไปในชีวิต อายุปานนี้แล้ว อายุหลายแล้วนะ แต่ว่าเบิดในเฮือนในบ้านเฮานี่ มันก็มีแต่คนเดียวแหละแม่ ลูกก็สารภาพแบบนี้เนาะว่า มันก็มีคนเดียวแหละแม่ แม่ก็เข้าใจเลยว่าคนเดียวในบ้าน แล้วทีนี้เป็นจั่งใด คือเป็นบ้าเป็นบอขนาดนั้น คนเดียวในบ้านเนี่ย แม่ก็คือแบบว่าเดินออกหนีจากลูกเนาะ ณ ตอนนั้นคือว่าผัวนี่บ่อยู่ ผัวไป คือเว้าง่ายๆ ว่าผัวเขาไปเบิ่งสวน ตัวเมียน่ะว่าเขาไปเบิ่งแหน่ น้ำมันก็หดลำบากซะเหลือเกิน เขาไปดูความเรียบร้อยให้ ผัวก็ออกไปดูให้ แล้วทีนี้ผัวก็กลับมา มันก็สิซ้าแฮงจั่งซี้ ในความรู้สึกว่า ขากลับมานี่ก็ต้องค่ำ ก็ต้องค่ำแน่ๆ กว่าผัวจะกลับมา เมียก็เลยออกไปหา พอคุยกับลูกแล้วแบบรู้ถึงต้นปลายสาเหตุแล้วว่าอิหยังเป็นหยัง เมียก็เลยออกไปหา ออกไปหาผัว มันรอบ่ไหวไง มันรอบ่ไหวก็เลยออกไป ออกไปผัวก็ทำหน้าที่ลาวปกติในหัวในสวนลาวน่ะ ไปถึงเมียก็บ่เว้าหยัง บ่เว้าหยัง บ่ถามหยัง ก็คือว่าเข้าประชิดตัวก่อนเลย จักหยังเป็นหยัง ผักมุ่นอุ้ยปุ้ย เพราะว่ามันอยู่ในสวนผักเด้ ผักที่ปลูกไว้กำลังงาม จักแม่นถั่ว จักแม่นหยังตัวหยัง พริกก็มีปลูกไว้ ยองกันหมุนอุ่ยปุ่ย เทิงผักเทิงคน ผัวก็ว่า เป็นหยัง เป็นหยัง อยู่ซื่อๆ คือมาเป็นบ้าเป็นบอซะบ่ ผัวก็เป็นบ้าเป็นบอ บ่ เป็นอีหยัง เจ้าเป็นอีหยังจั่งซี้นะ ผัวนี่บ่ฮู้ว่าเมียน่ะฮู้ความจริงแล้ว แล้วทีนี้เมียว่า แค่นี้มันน้อยไป เมียว่าแค่นี้มันน้อยไป สำหรับคนที่ชั่ว ที่บ่มีสิเปรียบเทียบใส่หยังแล้วจั่งซี้นะ เมียก็ว่า เออ บ่รู้ว่าสิเปรียบเทียบหยังใส่กับเจ้า มันจั่งสิเหมาะสม ความแบบว่าบ่มีความเป็นคน มันเป็นไปได้จั่งใด สายเลือดแท้ๆ มันเป็นไปได้จั่งใด เมียก็ว่าแบบนี้เนาะ สายเลือดแท้ๆ มันเป็นไปได้จั่งใด คำนี้ของเมียก็คือว่าผัวนี่รู้แล้วว่า เรื่องเนี้ยคือว่าความลับแตกแล้ว ก็เพราะว่าคนมีความผิดน่ะ แค่เว้าแค่นี้ก็รู้แล้วว่า เออ มันเรื่องหยังกัน ผัวก็ยอม คือแบบว่าเมียทั้งเว้าแล้วก็ทั้งแบบว่าบ่หยุด คือแบบว่าผลักจนหมุนน่ะ คว้าได้หยังก็เอาอันนั้น หมุนอุ่ยปุ่ย ผัวก็ยกมือขอโทษเนาะ ยกมือขอโทษ ขอโอกาสจากเมียว่าได้เฮ็ดผิดไปแล้ว ยอมรับความผิดทุกอย่าง ยอมรับความผิดทุกอย่างว่าตัวเองได้ขาดสติ ได้ขาดสติ ได้เฮ็ดสิ่งที่มันผิดพลาดที่สุด ต่อเมีย ต่อครอบครัว แล้วก็เฮ็ดให้มันมีตาบาป คือมันเป็นเรื่องฉาวเด้ เป็นเรื่องฉาวในบ้าน คือเมียก็เนาะ ทั้งน้ำตา กว่าที่สงบสติอารมณ์ได้ก็บ่เหลือหยังจักอย่างของในสวน แม้กระทั่งตัวผัวเองยับเยินเลย กลับมาบ้าน ลูกก็เห็นสภาพพ่อเนาะ ก็เห็นเยินกลับมาจั่งซี้นะ ลูกก็ถามว่าเกิดหยังขึ้น เป็นอิหยังจั่งซี้นะ พ่อก็ว่าเป็นทะเลาะกันกับแม่ ทะเลาะกันกับแม่ก็เลยมีปากเสียงกันอย่างรุนแรง ก็พอเข้าใจแล้วว่าเรื่องหยัง แล้วทีนี้แม่ก็เงียบ เงียบแล้วก็คือแบบว่า ด้วยความแบบโมโหของลาวนั่นแหละว่า ลาวก็เข้าใจว่าสองคนเนี่ยเป็นอกเป็นใจกัน ถ้าว่าบ่เป็นอกเป็นใจกัน มันต้องมีคนใดคนหนึ่งบอก มันก็ต้องมีคนใดคนหนึ่งเว้า เรื่องราวมันเกิดขึ้นมาจนขนาดนี้ ท้องจนโพแล้ว เป็นหยังคือเก็บความลับกันดีแท้สู มันต้องเป็นใจกันแน่นอน ลาวก็เข้าใจว่าลูกเนี่ยเป็นอกเป็นใจ เห็นด้วยกับสิ่งที่มันเกิดขึ้น จั่งบ่ปิปากเว้าหยังให้แม่ฟังเลยจั่งซี้นะ แต่ความเป็นจริงแล้วลูกนั่นอาย แล้วก็บ่กล้า ย้านแม่ว่าเสียใจ ย้านเฮ็ดให้แม่แบบ แต่ว่าสุดท้ายมันก็ต้องแบบว่าความลับบ่มีในโลกจั่งซี้นะ ความก็แตกอยู่ดี แล้วทีนี้คนเนาะก็เริ่มรู้ คนก็เริ่มรู้เนาะ ที่ว่ารูปร่างของลูกเปลี่ยนไปนั่นแหละ รูปร่างของเพิ่นเปลี่ยนไป รูปทรงของเพิ่นมันชัดเจน คนก็ว่า เอ้า เจ้ามีหลานซั้นบ่ยาย ลาวไปงานไปหยัง คนก็ถามลาว เอ้า กับไผล่ะยาย คือว่าบ่เห็นข่าวงานดองงานหยัง คือบ่เห็นตัวตนผัว หมายถึงว่าผัวของเพิ่นจั่งซี้นะ ผู้บางคนก็เว้าต่อหน้าต่อตา แบบว่าบ่รักษาน้ำใจจั่งซี้นะ ลาวก็ก้มหน้าก้มตาว่า เออ กับไผก็ซ่างมันเถาะ มันได้เกิดขึ้นแล้ว ลาวก็ว่า มันได้เกิดขึ้นแล้ว นั่นล่ะ ก็เบิ่งแยงกันไป ลาวว่า ไผก็ว่า โอ๊ย กับไผน่ะมาซ่างเป็นแท้ ท้องจนว่าออกมาแล้วจั่งซี้นะ เพราะว่าครอบครัวนี่จะบ่ค่อยสังคมเข้าไปแบบว่ากับคนมาก บ่อย นานๆ จะได้เข้าไปงานที งานก็จะเป็นงานกิจกรรมในหมู่บ้านประจำปีจั่งซี้ จั่งสิได้เข้าไปร่วม ส่วนมากคนจะบ่ค่อยเห็นจั่งซี้เนาะ มันก็เลยแบบว่าดูแปลกตา เห็นปุ๊บ อ้าว มันดูแบบ เอ้า เอาตอนใด มีผัวตอนใดจั่งซี้นะ คนก็เว้ากันไป ลาวก็ปล่อยเรื่องนี้ ก็คือลาวก็ปล่อยไปให้คนเว้าไป เพราะเฮ็ดหยังบ่ได้ สิเอาจั่งใดล่ะ สิขับไล่ไผออกไปจากบ้านได้ ลูกก็สิไปอยู่ไส แล้วผัว ถ้าแม่นว่าไล่ผัวหนี อยู่ลำพังกันลูกแม่นี่ สิเลี้ยงกันไหวบ่ แล้วก็น้อยๆ ออกมาอีกเด้ ถ้าสิว่าหนักสุดหัวหน้าครอบครัวบ่อยู่อีก คนทำมาหากิน แย่เลย หนักเข้าไปอีก คือแบบว่ามันสิสลัดหยังถิ่มบ่ได้ ในความรู้สึกของคนเป็นแม่ สลัดหยังถิ่มบ่ได้ จริงอยู่ว่าทำใจบ่ได้ เสียใจ แต่ว่ามันก็ต้องผ่านไป แล้วก็ต้องแบบรับให้ได้ ในความรู้สึกเนาะ ก็เลยปล่อยไป ก็อยู่กันไปแบบนั้นล่ะ แต่อาจจะมองคนว่า คนก็มองว่า เอ้า คือแบบว่า อยู่นำกันผัวเมียสามคนติ เอาอยู่สภาพนี้ติ มันก็ต้องเป็นแบบนั้น ก็เป็นแบบนั้น ก็อยู่แบบนั้น พอเวลาผ่านไปจั่งซี้ ก็หาเลี้ยงกัน หาเลี้ยงหาดูแลกันไป ก็เฮ็ดจั่งใดได้ล่ะ คือสภาพครอบครัวตัวเองมันก็บ่ได้ มันเป็นลักษณะแบบว่ามันเลือกบ่ได้ ปากท้องสิกินแต่ละวันยังลำบากจั่งซี้นะ มันเลือกบ่ได้ แล้วก็สิแก้ปัญหาอย่างเด็ดขาด มันก็เด็ดขาดบ่ได้ เนื่องด้วยเหตุผลหลายๆ อย่าง ก็เลยต้องปล่อยไป นะคะ เรื่องนี้ เอฟซีนะคะ ความจริง ความจริงที่อาจจะบ่มากดอก ที่อาจจะบ่มากดอก แต่ว่ามันก็เป็นความจริง เป็นเรื่องจริงๆ เนาะ เอามาเล่าให้เอฟซีหลายๆ ท่านได้รับชมรับฟังกันนะคะ แล้วก็ดูว่าคลิปหน้าพุทธสิมีเรื่องราวหยังมาเล่าสู่ฟังอีก ก็รอติดตามนะคะ เอฟซีทุกคน เจอกันคลิปหน้าค่ะ ส่วนคลิปนี้ไปแล้วเด้อจ้า สวัสดีค่ะ